ধর্ষণ করছে আমারে অস্ত্র ধরিয়া, আমার পিঠির মিডে রান্দা দিয়া একটা বাড়ি মারছে, আর চাক্কু আমার গলাত ধরি রাখছে, আর আমার মেয়ে চোখর সামনে দুইজনে ধর্ষণ করে, উল্টাইয়া পাল্টাইয়া ধর্ষণ করে। আমি প্রধানমন্ত্রীর কাছে, মমতাজর কাছে আমি বিচার চাই। আমার মেয়ের ইজ্জত আমার মরার সমান। আমি বিচার চাই। আপনি কি এই যে প্রধানমন্ত্রী এবং এমপি যে মমতাজ, দুইজনের কাছে বিচার চাচ্ছেন? হাসিনার কাছে আমি বিচার চাই, আমার মেয়ের ইজ্জতর বিচার চাই, আমি আর কিচ্ছু চাই না। আর ও সাজা, ও আসামির সাজা চাই, আমি বিচার চাই রে বাবা, আর কিচ্ছু আমি তোমরারে কইতাম পারতাম না। আসলে আমরা জেনেছি যে গত 9 তারিখ দুইজন শিল্পী, আর সেই দুইজন শিল্পী আপনারা, আপনাদের সাথে কি হয়েছিল একটু তুলে ধরবেন। আমরার সাথে, আমরা প্রোগ্রামে আমরারে যে ইনভাইট করি নিছে, তার নাম অইলো গিয়া ফয়জুল ইসলাম। আমরা তেমুখী আইয়া এক লগে সবাই, ওই এমি আর আমরা সবাই এখানে হইছি, বাদে সে আর দুইজন যে আমরারে ইনভাইট করি আনছে, হে দুইজন আমরার লগে আছে। লগে থাকার বাদে দুইজন আমরার গাড়িত আইছইন, আইয়া আমরারে লইয়া গেছইন। কইছে গাড়ি ছাড়ো, তারা কার গাড়ি আছিল, কার গাড়ি দিয়া সবাই লইয়া গেছে। লওয়া যাওয়ার বাদে শিবর বাজার পার হইয়া জিও করছইন, বাদাঘাট যাইতাম। আমরা বাদাঘাট যাইতাম, বাদে সে কইছে বাদাঘাট আপনারা আবার যাইরা কিতা লাগে, আমরা রাজারগাঁও হইয়া গেলে ভালা অইবো। ইবায় আমরার আত্মীয় আছে, তো ইবায় আমরা পরিচিত, আমরা যদি একটা দুর্ঘটনা অয়ও, তার বাদেও আমরারে জিও করতে পারবা। ও কথা কইছি, বাদে সে আমরা কত মিল যাওয়ার বাদে আমরারে হামলা করি লইছে। তিনটা গাড়ি ওভারটেক করি আমরারে গেছে। যাওয়ার বাদে দুইটা গাড়ি আমরার সামনে দিয়া আইয়া জিও করছে। বাদে সে ও তারার গাড়ি তো জিও কফিল ভাই জানি, গাড়ির ড্রাইভার, ও ড্রাইভার আইয়া গলা ছুরি মারি ধরছে। আপনার নাম কিতা? আমার নাম কুলসুম আক্তার শিপা। আর আপনার পাশে যে তানোর নাম? এর নাম এমনি আর। আপনারা দুইজন গেছলা গানো? জি অয়, আমরা দুইজন। তো আপনার সাথে সেদিন কি হয়েছে একটু কইতে পারবেন? তারা দাও ধরিয়া, যারা আমরার গার্জিয়ান আছে, তারা দাও ধরিয়া আমরারে লইয়া গেছে গি। আমার আম্মু আমার লগ ছাড়ছে না, বাদে আমার আম্মু লগে আছে। আনুমানিক কতজন আছিল তারা? তারা 10 থেকে 12 জন মানুষ আছে। আনুমানিক টাইম কয়টা? টাইম 9:30টা অইব। আমরারে লইয়া গেছে। এরা কেউরে চিনইন নি আপনি? জি না, তারার মুখ বান্ধা আছিল, আমরা কেউরে চিনি না। সেদিন আপনাদের সাথে কি হয়েছিল? আমরারে বাদে সে ধান খেত, একটা বড় বড় ধান খেত আছে না, আচ্ছা, আচ্ছা। এখানে লইয়া গিয়া আমরারে আচ্ছা, নির্যাতন করছে। নির্যাতন করছে, ধর্ষণ। আমরা কইছে বাদে আমার, মানে, আমার আতর মাঝে ধইরা আমারে তুলিয়া নিচ্ছে। তারপরে আমার আব্বায়, মানে, আমারে ধরছইন আতর মাঝে, আমার আব্বারে লাত মাইরা ফালাইছে। বাদে কতক্ষণ নেওয়ার পরে এক, মানে, ধানর খেতের দিকে লামছে। লামার পরে আমরা জিকাইছি, "ভাই, কই যাইতাম আমরা?" কারণ খাচ্ছি ভাষায় কথা গাইল দেয়, আমরা ডরায় কিছু মাততাম না, আমরা কানলে আমরারে মারে। তো একটা, মানে, আমরারে আস্তা বন ঘুরাইছে, এত বড় আওর, আওর সারা ঘুরাইছে। ঘুরানির পরে ধর্ষণ, মানে, একটা জোর মাঝে নিয়া, জোর ক্ষেত্রে নিয়া ধর্ষণ করছে আমরারে। আমরা কানছি, কিন্তু তারা কিচ্ছু করছে না। আমরা পাওয়ার তো ধর্ষণ বলে আমরা আপনারা ছোট বোনের লাখান করেন। আপনারা চিনছইন নি তারারে? জি না, তারার মুখ বান্ধা। আচ্ছা, এ নিয়ে আপনাদের আইনের কাছে কি দাবি বা বাদে সরকারের কাছে কি দাবি? আপনার কাছে আমি একটা কথা কইতাম চাই। বাদে সে তারা ধর্ষণ করার বাদে আমরার কাছে 50,000 টেকা চাইছে। কইছে ধর্ষণ তোমার করিয়া? জি অয়, ধর্ষণ করার বাদে আমরার কাছে 50,000 টেকা চাইছে। কইছে যে তোমরারে ইনভাইট করি আনছে, তারে আনো, আর তোমার গার্জিয়ান দেখো 50,000 টেকা লইয়া আইতো। টেকা কে চাইছে? নাম কিতা? ও তারা ডাকাইতেরা আমরার কাছে, আমার আতো 15,000 টেকা ফোন আছিল। জি। ফোন দিয়া কইছে, "তুমি অনে মাতো।" তারার আতো ফোন আছিল আর আমরারে মাতাইছে, আমার জামাইর সাথে মাতাইছে। মাতানির বাদে আমি কইছি, "ওলা, ওলা, আমি 50,000 টেকা, 50,000 টেকা লইয়া আউক্কা আপনারা।" বাদে কফিল ভাইয়ে 349-এ ফোন দিছে, পুলিশেরা আইছইন। আর বাদে যে তুই কফিল কে? কফিল ও ড্রাইভার ভাই। আপনাদের চালক? জি অয়। ও তারা গাড়ি কার আছিল, তারা গাড়ির মধ্যে আছে। থানায় যাওয়ার পর আপনারা কি বিস্তারিত বলেছেন? জি, আমরা বিস্তারিত বলেছি, বলার বাদে তারা কইছে, "ই কথা বললে আপনারার ইজ্জত যাইবা।" বাদে সে আমরা কইছি, "দেখেন স্যার, আমরা যা ইজ্জত যাইবা তো গেছে গি। গেছে গি। অনে তো আমরা বিচার চাই।" বাদে কইছে, "না, ইখান আরো যত বিচার চাইবা, অত আরো তোমরার ইজ্জত যাইবা, ইজ্জত না, ইজ্জত সেটা কে বলেছে? এটা কে বলেছে? জালালাবাদে স্যারে বলছে। স্যারে? জি। দারোগা স্যারে না ওসি স্যারে? OC sir, OC স্যারে বইয়া লেখছে। লেখার বাদে কইছে, "ওলা অইলে আপনারার ভালা অইব।" আপনারা রাজি অইবো। বাদে এসে আমরা কইছি, আমরা যেখান সত্য, আমরা ইখান না কইয়া অনে কইতাম, আর এখান টেকা পয়সা নিতে গিয়া আপনে লেখরা, ইটা কিতা অইবো নি? কয়দিন পরে আপনারা মেডিকেল নেওয়া হইছে? 5 দিন বাদে আমরারে নিছে। ঘটনার 5 দিন পরে মেডিকেল নেওয়া হইছে? জি অয়, আমরা কইছি, আমরা বাদে জজের কাছে দাবি করতে কইছি, দেখেন ম্যাডাম, আপনেও তো একটা নারী, নারীর কোলো জন্ম লইছেন, আমরার জাগা যদি আপনে অইতা তে বুঝতে পারতা। বাদে আমরা কইছি, আপনে আমরার বেশি শরীর অসুস্থ, তে আপনারা আমরারে ডাক্তারো লইয়া যাও।